주세요. 박수 주세요. 올라오세요. 침 도시고 침 도시고 올라오세요. 자, 자기소개 부탁드리겠습니다. 여자친구부터. 저 29살 수원에 사는 임아주입니다. 아주님. 오! 남자친구분. 네, 전 36살이고요. 오! 저도 수원 살고 이름은 이동철입니다. 동철님. 남자친구분이 찰게요, 오늘. 자, 두 분이 손을 이렇게 좀 마주 보시고 손 한번 잡고. 자, 지금 89. 자, 차분해. 여자친구분에게 하고 싶은 말 한마디. 여자친구분이 남자친구 하고 싶은 말 한마디 한번 해볼게요. 뭐야? 짜증나. 잡았는데 왜 올라가? 자, 남자친구부터 시작. 빨리 집에 가자. 누구 집? 자, 여기서 지금 94, 95 요 정도인데 자, 두 분을 텐트 안으로 모시겠습니다. 네, 들어가시죠. 입장. 천천히. 왜냐면 또 이제 우리 안 볼게. 약간 아니 뭐 근데 뭐 신발 벗고 들어가요. 아니요. 신발 신고. 뽀뽀도 할 수도 있고 뭐 진짜 그런 캠핑 거긴 갔다 한데. 생각하고. 네, 그래요. 근데 신발 둘이 벗지 이제 마세요. 금방 나올 건데 뭐 하는 거예요? 뭐예요? 뭐야? 미쳤나봐. 뭐야? 야, 미쳤나봐. 아니야, 그런 거 아니야. 야, 지금 뭐야? 야, 지금 여기 뭐 그냥 하는 거야? 땅바닥이야. 야, 뭘 아무것도 안 했는데 왜 올라가? 너 진짜 짐승 될 뻔했어. 왜 올라가? 너 무슨 생각을 한 거야? 어휴 씨, 깜짝 놀랐네. 씨. 그냥 들어가 그냥. 저희가 한 10초만. 10초 쟤네 큰일 나겠다. 10초만 쓰자. 깜짝이야. 야, 그래도 좀 뭔데? 아니 왜 같이 있는 데만 저러는 거야? 아니 뭐 안에 쟤네 옆에 붙어만 있는데 왜 저러는 거야? 왜 그래? 오케이. 아니 그만 잠깐 나와보세요. 저 여자친구는 절로 나오시고 남자친구 일로 나오세요. 아니 중간에 귓속말을 왜 하는 거야 여기서? 끝나고 가지 지금. 너무 많이 올랐어. 근데 내가 봤을 때는 들어가기 전 왜 숨을 그렇게 거쳐? 근데 솔직히 말하면 여자친구랑 있을 때 이렇게까지 많이 올라갔던 커플이 좀 없었어가지고 오늘은 좀 약간 좀 장난치려고 그랬는데 이거는 우리가 올리기가 좀 힘든데 아까 159. 109까지 갔나? 109? 이거 못 올리는데 지금 이렇게 되면 109. 오케이. 오늘 좀 약간 망한 것 같아. 망했어. 오늘은 다른 커플로 해야 될 것 같아. 오케이. 망했어. 그죠? 안녕하세요. 여자친구분 잠깐 테스트요. 테스트. 왜 안 봐? 왜? 이걸 왜 하는 거야? 아니 아무 말도 안 했는데. 어쩐 일이세요? 무슨 일이세요? 저희가 캠핑 왔는데 장작이 없어가지고 혹시 장작 있으세요? 아니요, 없어요. 잠깐만.